攏總念南無達薩三兜，One two，Buddhaṃ saraṇaṃ gacchāmi，Dhammaṃ saraṇaṃ gacchāmi，Saṅghaṃ saraṇaṃ gacchāmi。Dutiyampi Buddhaṃ saraṇaṃ gacchāmi。Dutiyampi Dhammaṃ saraṇaṃ gacchāmi。Dutiyampi Saṅghaṃ saraṇaṃ gacchāmi。Tatiyampi Buddhaṃ saraṇaṃ gacchāmi。Tatiyampi Dhammaṃ saraṇaṃ gacchāmi。Tatiyampi Saṅghaṃ saraṇaṃ gacchāmi。了，你人受八戒大漸漸毋通念，了無受八戒念這五戒。ปาณาติปาตาเวรมณีสิกขาปะทังสมาทิยามิอทินนาทานาเวรมณีสิกขาปะทังสมาทิยามิกาเมสุมิจฉาจาราเวรมณีสิกขาปะทังสมาทิยามิมุสาวาทาเวรมณีสิกขาปะทังสมาทิยามิสุรเมรยมัชฌปมะตนาเวรมณีสิกขาปะทังสมาทิยามิอิมานิปัญจสิกขาปดานิสมาทิยามิสาธุสาธุตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ是第十日，這個叫我佇講這個菩薩，交代咱的這個南傳，伊人欲修菩薩，尾來欲成佛，按怎受苦？所以這邊是我佇講，這個是十個波羅蜜。所以今日關在這第四條的波羅蜜，伊第四條波羅蜜，逐逐人欲佛來智慧真正完全，嘛你才會通做三藐三菩提的佛。所以這邊猶未講，猶未煞落。頂禮拜我講的這個馬虎薩拉的經，我欲講幾項。逐逐人愛欲予這個有有了智慧啊，有了這個十五項，漸漸十，莫予咱有智慧。而這十五項，頭一項是這個無滿足心。有的人做生意了，賺著鐳了，閣 still 無滿足，閣直直買，直直買，直直買，賰按呢濟，放予囝，有當時兩兩年一年爾，囝放伙勢了。十年二十年，你抾甲半死，做牛做馬，你無點聲通來修戒，無點聲來結善，無來聽經，有得無？所以頭一項是叫做 discontent，無滿足，這個責咱袂趁智慧。第二項有的人啊，伊啥物咋？無信無信，趁鐳呢？欸，啥物高趁呢？哈，有啊，有機會啊！欸，遐免予紅光有真正聲，你看規个機個了。今日彼个經我無聽著，這个經伊講你無聽，我予你聽。這阮就聽，這就是無信無信，一個人無信無信，按呢啥物事欲來訓練這个智慧，人講無爽啦，哎，國人欲真正爽，啊，你看到你會記濟濟講啊好了，做這个是無信無信，按呢後你是袂趁智慧的人，閣一項啊。水水，伊這个毋是無信在水水啦，毋知啦，蝦米啊，不要緊啊，聽經啊，聽經，來到，哇，閣一個人閣是好聽，聽咩啊？毋知啊，好聽啊，啊，這是水水。啊，你蝦米啊？伊個人真正活動了，外面真正活動，特別來到這點點，伊欲愛睏了，水水，伊無通 rest 啊。哮喘咧，伊講聽經時是哮喘。第四項 attachment to sleep，有的人正來咯啊，閒啊，睏啊，無睏是戇啊，睏就是睏，食飽睏，暗暝睏，日頭睏，有時放屎結無出去睏的，有的人睏到3點鐘到這晚我會記得有一個我朋友按怎放屎這隻晚，尾來聽著哭哭叫，後尾就你佇睏。伊講我 constipation 結袂出了，我大上久了煞睏去。所以是哦，你反正是按呢人，本來有智慧，你來共想看。第五項，delight in company，有的人啊，日暝漸漸流熱，欲講話，欲講話，and then 淡淡講話，彼个人吵人，這个人吵人，彼个人吵人，咧吵人吵人，家己食你，三支食你，對家家己吵，我無吵呀，人吵伊人吵，閣對面一支一支吵，天公毋對，天公漸漸落雨，我的粿條無人來食。他頂來天公講無雨，你人啊建築人教咯。就 delight in company，第六項是咩？Wavering mind，有的查某你知無？今日禮拜啊，就是個囝教阮教阮去，我來去啦，先去去清清啦好啦，我想免去啦，頭頭頭做，坐坐落去沒？我來去好啦。真正濟按呢查某按呢，就慢仔去，慢仔莫去，慢仔去，慢仔莫去。特別有上司啥物講毋知好去無，就講你白杯看啦，還是叮當聲啦，叮當聲叮當聲，阮是按呢哦，這个叫 wavering mind，袂定著的。了有當時人去書房買看這个好，這个好，你看走看我看了煞講去，這个水哦，這个水，或者這个本水，這个本水，這个本水，按怎做啊？所以這个 wavering mind 袂趁智慧按呢款的人，再閣第閣一項 lack of enthusiasm，無熱心。你看若是人啊，伊欲伊若是欲有智慧的人啊，伊熱心，哎喲，拜六來講，明仔載我欲聽經，明仔載我欲聽，禮拜早起會記欲聽經，按呢伊熱心，有的人講會記我去，袂記我無去，就是咧是無熱心。False，哦，閣一項第八項是，有的人啊，伊悟真正濟，伊漸漸想，啊，咱這个經我聽甲埋了啦。特別你聽甲埋，伊聽伊無對，哦，伊聽這邊聽這邊出，他頂你共伊講寫起來看，你你會記無？一頁攏袂記啊！無聽著，這个就是講啦，伊 overestimation，按呢款袂，你看有的人來討借錢啊，了後使到共伊講，你顧咧腹肚起甲落，我嘛是知，逐逐人嘛是講起甲落床邊旁邊，我嘛是知，這都毋使講啊，無按呢用，所以這个叫做 overestimation。伊講我知了，我知了。到伊若是有按呢種子啊，我知了，我知了，你教伊來講，好啦，這個我莫聽啦，something new 啦，馬上有漸漸 something new 的，所以這个第九項，not maintaining one's body properly。有的人啊，啊，我知我坐禪，所以坐出是坐，張翼無張翼，換衫無換衫。了有的人若是講佇靜這微微佇靜佇坐禪坐禪，食毋食食，睏毋食睏，按呢，這个本袂使，所以這个本是講咯。你就欲予你身軀清氣，了你的心目你才會清。你身軀佇垃圾佇鬱卒，你欲揣趁智慧袂趁。第十項，lack of mental concentration，伊心袂集中的，伊伊伊 mind，伊這精神，忘記佇跳來佮跳去。了第十一項，漸漸參加這个無智慧的人，就講這用有的人講閒話，講戇話，好聽這個，所以這个是參加伊講 dull-witted people 袂趁智慧。咱第十二項。伊無愛去揣絕對有智慧的人，咱伊無講去布施淡薄，做有時人你去布施了，你趁聽淡薄經，因為若你和尚恬恬食落去，伊本想這个查某恬恬來布施我，我本無教伊半項。所以一个一个人若是好的和尚，伊應該食人物件，伊想講我恬恬食落去，我欲予你 something，所以和尚愛教你 something，別人別人無教。People do not teach him, I'm going to teach him because 伊我才有錢共伊。所以這個講 not associating, not ministering to those who have wisdom，這個本是你袂趁智慧的人。第十三項 wrong view，恬恬邪見，我相信按呢按呢，你講別項我無相信，所以這個叫做邪見 wrong beliefs 伊嘛，按呢款的人袂趁智慧。第十四項 lack of spiritual urgency。伊無恬恬跳起來想，蝦米點想我會死？了 especially 幾个老阿姆啊，咱咧想，欸，我今日按呢老了，蝦米點想我會死？我聽著我的朋友共我同年去了，我變差不多了。假如若是按呢想，按呢莫𠢕久了咯，我來錢，用了後來我念經，我我念我的佛，我念佛較贏過我無只按呢去坐去看看窗仔一水過，穿蝦米衫有別人若是按呢老閣穿按呢青。你的事，你的事幹蝦米事，你去蝦米？後來點你去念咧佛較好，你去看啊啦，到會好高啊！你老了閣去穿甲按呢青，閣插咧花啊落，飽死咯！這个甲了慘。無 spiritual urgency，了第十五項，你十五個阻礙，逐逐人有，逐逐人欲做好，聽著欲境的享受佇雜伊，勝地佇雜伊，and 伊的煩惱心雜伊，伊的愛困心雜伊，and 伊的疑心雜伊，這个逐過我逐過前下久我捌講五個阻礙，逐逐人欲做，and 咱有了這个十五項，伊智慧袂浮起來。所以人若是講欲予智慧起呢，人聽好這十五項。放彼個，放彼個。啊，咱這个智慧有三號款的智慧，一號款叫 sutamaya paññā，第二項是 cintamaya paññā，第三項是 bhavanamaya paññā。這个是巴利話，Buddha 講三號款的智慧。你人看人欲頭一項欲 develop 欲趁著這智慧呢？頭一項你人就欲聽經，但若一个人會來跳出苦海，伊毋捌聽經。伊行這就欲聽經，聽經了伊目你才會金網拉薩。欸，這个我就做，這个我毋通做。你看伊聽真正明，這个我做落去，我接過去苦。所以就欲聽經。有的人無聽，無聽無要緊，無聽你讀，讀啊冊誠濟，所以你人讀，我無點聲我讀。所以這个讀佮聽是叫做 sutamaya paññā，這个就是真正好好。第二項讀了聽了，毋通講按呢好聽好聽，跳起來想。你看這人講按呢按呢有影無？伊講的話有對無？有蝦米無？按呢伊講這个是佛的話，講來佛的話，我知講袂錯。按呢咱來看有影會袂錯袂？所以這个伊叫 deep thinking，跳起來想，跳起來的想考慮，這个就是第二號款的智慧，伊用阿解來想。所以你有時聽經，你欲知看。經是經，有的人的經，伊是較無正見，所以你來看無正見，你會知，你聽了啊，伊的邏輯，伊的理由較無，所以你這个就 Buddha 講，cintamaya paññā 較懸過你佇讀，抑是你佇聽的，因為你用你阿解來想了，啊，你想了，若是你知講這个是好了，你較咩欲對，按這个就是你對落去，你趁著第三眼的智慧。伊叫 bhavanamaya paññā，bhavanamaya paññā 就是你就坐禪了，坐禪了，伊家己浮起予你看，按這个坐禪的智慧啦，欲帶咱跳出苦海。特別猶未跳出苦海，菩薩本有這个 bhavanamaya paññā，伊坐禪，特別伊去做菩薩的點啥，伊逐過坐禪，伊坐 samatha 禪，袂趁著智慧。袂趁著這个智慧，欲予伊跳出苦海，因為伊若是坐甲趁著一個羅漢。伊袂通做 sammasambuddha 啦，伊袂通做三藐三菩提的佛了，伊趁阿羅漢爾爾。所以人坐，伊通坐甲足懸，伊會坐甲三擺，伊會有了五號款的行動力。伊會飛佇天頂，你會記無？認定彼個點聲，你看伊做聖人，伊飛佇天頂，伊會美地，伊會行佇水面，and 伊會變化，一身、兩身、100身，伊本會變。第世間伊佇坐禪，伊會聽著天頂尪公佇講啥物話。你若是關伊耳講，我欲聽看，我朋友蹛佇倫敦佇講啥物話，伊會聽著。這是 dibbasota。第三項，citta pariya，這 citta pariya 就是啥物啊？伊會看著人，伊會知講你佇想啥物物件。你看這個敢若是智慧，敢若這個智慧，閣是原在佇世間法個，你毋使講跳出苦海，你會談這個。第四項，pubbenivasañña， pubbenivasañña 啦，伊會記人的前世，伊家己的前世，人的前世，伊會看，伊會看著你講你前世是啥物、啥物、啥物，伊知。按第五項，yatha kammupaga，這個abhiññā，這個就是啥物啊？伊會看著逐逐人啥物事，哎呀，這個人死了，伊去這搭路出世，啥物事伊出世佇遐邊，嗯，這個人去天頂，這個人落地獄，啥物事伊落地獄，伊會看著明明。所以你看佛教無相佮別人啊，有的人聽講，你人你講人死了去出世交鳥，你看著咩？你坐禪你會知你看，按這個教教甲按呢坎站，伊 still 無浮起這個欲談三藐三菩提的智慧，彼個是叫做 supramundane 超出世間法的智慧。按伊有時佇做悉達多太子去佇菩提樹跤，馬路才去談彼個第六項的這個神通。閣一號的神通是有的人，伊若是坐坐禪坐坐 vipassana 禪，伊會看著正正啥物是叫叫會相信，啥物是毋對會相信。所以一個人啊，你看，伊舊時毋對教，伊聽毋對，對毋對，伊若是正正對 vipassana，伊會到甲一個坎站，伊看著，哦，我睇哪相信的是正會對會，這毋使阿教的。Purification of view，伊知穩，我的心穩穩著著的了。第二項，伊若是閣直直坐較深，伊會看著，哦，這個是無疑心了，無嫌疑講這個人教毋對。所以你看，真正濟人，你看帶佇坐禪的暗嘛是彌陀寺，啥物事人入來真是漸漸來彌陀寺，彌陀寺也是坐禪的暗，因為伊人教這個坎站，我感到伊人無疑心了。穩了，這個是對路了，正正佛的路。這個是第二個 ñāṇa 呢。第三，伊會看著啥物啊？到伊若是直直坐落去啊，伊會看著 what is path and what is not path。坐禪伊會知到甲這個坎站講，我行的路是對的路，彎淡薄是毋對路了。啊，伊知講 what is the right path，what is the wrong path。彼個就是講啊，第三個智慧會出。第四個智慧啊，看著穩穩咧路了。你按怎去共伊講按怎樣，伊無拍插了。伊知講伊行的路是直的路，因為啥物事啊？伊知講這條路去直直，毋通彎左手，毋通彎正手。這是叫 knowledge and vision of the way。伊看著咧路了，這個是第一關的教。然過一個，伊看著了，伊看著啥物？看著無汝無我，無阿姆，無阿伯，攏總伊看著啥物啊？正正涅槃啦！and 彼個啦，就是菩薩坐禪本袂使到咧所在，因為伊到咧所在啊，伊就欲跳出苦海，用阿羅漢的路了，所以伊就欲到天台啥物啊？正正伊 ready。伊善根到遮是十個波羅蜜到遮穩了，馬路伊坐禪蹛佇菩提樹時，and then 伊到這個坎站，伊看著涅槃啊！然伊頭一道、第二道、第三道、第四道，三藐三菩提了，穩了。and 逐逐個人到甲這個坎站，伊若是做羅漢，到甲這個坎站啊，逐逐人知講，這道這世我死了，無出世了。穩穩無出世了，so he's 100% sure that 這次 no more rebirth。And 後來就是跳出苦海了。所以今日就是咱我上頂禮拜我講的故事，就是刷落咱這個釋迦牟尼佛佇做菩薩的點聲，伊佇修這個波羅蜜，向高智慧，and 佛教伊的智慧是叫做世間法的智慧。到伊尾來成實達到太子出家的時，伊欲趁著這個三藐三菩提的智慧，fully enlightened 的智慧。所以你看頂禮拜我有講七歲爾爾，你看伊會起一個叫做 stadium，真正大間的厝，像佮四大金剛起按呢真正媠。And then 你看七歲爾，伊做法官，人頭提牛，你看頂禮拜咱過聽看，伊按怎審事？第二項人說，彼個線五色線做連地，按按呢樣伊本按怎審，絕對是正正是伊的，絕對是正正是賊。第三項我有講，你彼個一丸的線，大大丸的線，你咱講大大丸是小款物件，但是𪜶這巧的點啥？按呢大丸的線是幾若你歡喜啊跋倒，是伊人看是誠濟鐳，所以伊人笑正。And 伊若7歲囡仔，伊知到底一個是賊，伊講出，咱會記無？閣一個妖精妖怪替人的囝欲來食，and then 伊心，按怎樣心？到底一個是正嘛？會記無？伊畫一條痕，你講對啦，絕對對，爾這個囝是伊的啦。And then 你看咧妖精強強拖，and 你罵，頭頭倒拖，但欲聽著囝好聽，放，你講彼個放的是嘛？就你看，這伊伊會用伊7歲囡仔爾，and then 第會會記無？你下下讀，淒慘3年去做苦工，趁著一个某，了某阮欲予人搶去，咧某阮講別人的話去了。And 你看伊按怎審？這个我毋免閣講了。今日我欲煞落，你看按呢，逐逐鬥伊佇審事啊，啥物王的這个偵探，直直寫予王聽。你看伊審事一項一項按呢𠢕，按怎攏莫叫伊？但欲遐邊有了死的搶人，怨妒毋甘。王的按呢物件，你叫伊來啊，到底有𠢕，按呢無𠢕，就毋愛予伊入。所以一日天公看，哎呀，這个囡仔按呢𠢕，少閣無人愛接受，王閣無接受，無接受講伊是搶人，欲叫伊來王宮。And 按怎做？天公調治，調治欲來予知，世間知講這个囡仔是正正十分的𠢕。And 按怎做？蹛佇遐邊拄好一個人牽牛牽馬車，馬車真正猛，牽馬車了啊！伊上共咱牽下的士啦，就到到港前，伊停伊送客，送客了啊！天公變做一個人，爬起個馬車，拍一擺，直直走。And 這個人送客半隊，爬起來，啥物事你搶我車，對，直直對，and 對了啊！這個人直直講了，攏總尾來怎做？掠著得了，來予這個馬虎沙達7歲囝過來審事。And 這道審事呢，按按怎做？這你看馬虎沙達講好，我拍這個馬予伊走，了汝人認這個馬後馬車後尾，就就若是就若是講人，伊這馬直直走了，就就若是認緊的這個馬車，這個馬車是伊的，所以天公變做的人，佮這個正正的人，兩人對這個馬車認著，and 伊拍這馬，行走，伊馬直直走，直直走，人佮馬走，嘛那會到佮一個坎站，彼個人喘，and 正正的人喘，停，捌天公袂喘，伊是尪公來袂喘，袂喘了，來共伊法官這個七個囡仔，伊講正正這個馬車是這個人的，and 彼個人毋是人來，彼個人是尪公來。And 你看伊七個囡仔按怎會知？人問講按怎會知是尪公？伊講你看伊目睭無眼目，你看伊走甲按呢濟，一點會喘阮無，一滴的汗阮無。所以講，這个毋是人，這个是尪公來。And then 佛教的時，天公目露飛去佇天頂，蹛佇半天的時才講，這个囡仔是特別的𠢕啊，甲了伊知。And 這邊王的人寫去，你看天公阮學咯，規个規个市場學咯，講 wonderful 的囡仔，了王講話伊伊四個軍師聽，按怎樣？你看天公問講，學落伊按呢𠢕，會使我帶伊來無？來王宮無？And 這個四個強人，閣 still 無歡喜，伊講王欸，好，我來試驗伊人。他若你毋使寫，我欲試驗伊人。所以王講好啦，你按欲按怎試驗，你去按怎做。And 這樣，這個四個強人蹛佇做食頭路共王，伊叫佇揣一個一支柴，平平平長長，啊，像咱的 scout 的 staff 呢，人 scout 舉一支柴一支柴，平平平，兩邊平平，閣骨骨。And then 伊講啊，汝人的木杆叫做中中啊中中平的木杆，聽講汝人的人真正𠢕，他若這支柴我人欲知，佗落是頭，佗落是尾。樹叢起定就是按呢，定就是樹頭，我樹頭抑是佗落樹尾，所以汝人想法按怎按怎審視。所以木工的人袂信，所以來到伊對對中央，伊瞄到好勢，真正準好勢了。對佇中央伊縛一條線，and 起幾粒爾爾，and 咱伊係佇水水面。咱來佇塗跤時塗跤無平，伊係佇水面，and 咱伊慢慢放落，and 佗落一个頭動著水頭先，伊講這个是頭來，因為蝦米長本好啊？伊若是佇起的時啊，頭水氣較濟較重，特別清查幾粒毛片啊，伊看著了，伊講這个是頭，就向邊看，哇，按怎？啊，問講一句，講這毛殺啊，這人呢？你四个講毋通閣阿妹無夠額，試驗伊較加個，所以這幾人摕兩个頭殼，人死了的，蹛佇窗頂死兩个頭殼，特別人摘一一個頭殼，一个是查埔的，一个是查某的，一个頭殼骨骨白白，予汝人去審看，佗落一个是查埔，佗落一个查某，and 這个社會囡仔看，and 咱伊講，這个是查某，這个是查埔，and 咱伊才拆。你骨啊，佇接的位啊，伊講若是 sutures of the man's head are straight，伊講你骨佇起起起起啊起角，你看查埔的伊會起角無按呢起，伊較直；查某的較起角較濟。本按呢，下邊王閣只講帶伊轉來，and 閣毋予個，彼个四個人毋予。毋予這個掠兩隻蛇，這个兩隻蛇，佗落是公，佗落是母。汝人這個知有蛇，人去知看，佗落是公，佗落是母。你舉來看，骨骨無半項，無啥個看著羊佮牛啊，這个公佮母，這个無蛇無。咱伊才看，看好伊講，你看，這个公的，伊的尾較厚，母的伊的尾較薄，伊的頭殼。你公的較厚，母的伊頭殼較長，伊目睭公的較大蕊，母的較細蕊。按呢頭殼你看，公的較圓，欲尾的是圓者，母的伊直直垂落來，煞，所以看，都七个囡仔毋知伊去佗落趁這智智慧個了。這個對，所以人閣欲用腹蹠路欲看，欲揣看伊按怎樣做毋對袂？所以按怎做？他那王，這个四个軍師講，王喂，叫你安搭一隻牛犅來，伊个角生佇跤的，愛白牛犅，按這个牛會等一日三斗，你阿甲蝦米物件來？白的牛犅，特別會搭到佇跤。這个七个囡仔講的，喂，你看啦，假啦，白的雞，伊會夾蹛佇跤咧，相拍雞，你看尖尖，咱看好，按一日等三斗，半暝一彈，天光一彈，天一斗一彈，閣毋甘願過，小閣揣。所以這个王啊，欲咧下，伊個講是古沙王咧，記古沙王的，所以我捌講，你學學會記我教因就是伊某看著伊死的啊，你人會記這條故事，有這這邊的小英有。做古沙王的點聲，天公有予伊一粒寶石，大大粒，按呢大粒。按這個寶石的當啊，有一個空真正幼，按呢有一條長的線。特別這個啊，因為講的點聲較貪啊，這個線斷了。特別這內面那個線，無人會曉挖出來。要欲投新的線，閣袂。咱伊人舉這個寶，這個天公的的劍講，你人這邊的木工要欲穿一條新的線，按這個馬虎沙拉按怎做？伊提蜜糖都可以留佇彼個空，按咱下這個大佇下，按咱油的溫水啊入去，直直攪咧線，浸著咧蜜糖，加加甲伊線無了。按咱伊閣做按怎？這邊下這個這個線頭，新的線頭，伊浸佇蜜糖，咱伊下，按這個線無法條路通入，這個下入來佇這邊，按咱看著這個線直直加，直直拖，直直加，直直拖，該幾日啊，通過。所以這邊伊做這個線，按咱按呢樣。這個遐邊四個人，閣講免啦，毋使去入，啊未夠，啊未咧。過一日你到底蝦米做啊？王宮到底飼一隻牛公，飼得飽飽，逐逐日予伊食好，食甲伊腹肚大大个，了寫一道批。這隻牛公問定，你的責任是得欲予這隻牛公生囝，了帶伊轉來。若是你無做，就欲學講1000箍。啊，這個馬好沙達講，這個是這揣袂聽，我那牛公會生囝，所以講啊，按呢樣攏袂使、袂使、袂使亂做。你會下無揣一個人啊，真正𠢕講話的，牛客牛客亂亂講就對啦。欸，按呢我人會，按呢好。伊講來講啊，這人聽，你去佇王宮幫什麼？啊！你做天天哭哭，對心肝天天哭哭，去共王講，王哎王，我歹命，大龍救命救命！咧王定就看著，按呢王的責任有當時百姓望望無路啊，王就欲鬥跤手，按你就欲講啊，王哎王，我後生啊，7日了啊，生囝生袂出來，你大龍哦，你你做好囝，出好囝好孫啊，大龍我我後生生袂出啦。你講定著王會講你痟啊，大佬大波會生囝，啊！那你就是你7禮拜王喂，就就痟頭先我毋知哦。欸，人的大波未生囝，牛公都會生囝，所以王看了，哎呀，伊個伊莫講袂啊，伊做你按呢啊，予你家己知，食人講家己 stupid 啊，所以按呢樣。按呢閣毋甘願，閣一直揣啊，伊個路是欲揣看，到底這個囡仔莫予入來王宮，所以這這句伊共講啊，王欲食一木羹飯，特別這個一木羹飯，袂使用米煮，袂使用水煮，袂使下木羹煮，袂使有灶煮，袂使佮人討火，舊時火漆啊，無火漆啊。我若是欲煮物件，我去隔壁啊，所以火予我幾粒好無？袂使佮人討火，袂使用茶，提來王宮，袂使查埔舉來，袂使查某舉來，袂使行佇街路，大街路。王欲食按呢款的飯，你若是袂做，我講1000箍，好啦。你講莫予用米煮啊，米炊，米炊佮米無相。你莫予水，這個大佇印度有雪，snow，提雪來煮。你莫予木棍，我用鼎，鼎本會煮飯，遐你人知無？會無鼎會煮飯哦？欸，你若是會，我我想我我袂啦。我舊時煮糜變飯，我煮飯變糜。無聽到的我逐個按呢。咱你袂使用灶，你講莫用灶啊？你去佇盤茶的所在，這人講茶點啊，茶點的你三三塊茶點，你摕來煮啦。這茶點是甜茶。Without fire，毋使共人討，你舉兩支茶直直磨磨磨磨了，你摕個棉花，了熱熱熱了篤了，你直直分，你家己無共人討磨。Without firewood，莫用柴，用燒啦。And then 啊，這個較艱苦，袂使予查埔舉，袂使予查某舉。你按怎做啊？伊提一個太監，平平。你若講查某還是無查某的物件，欲講查埔無查埔的物件，所以伊用太監。按呢共這太監講，袂使行佇大街路，on the footpath，這個土路按呢直直去行去。你看這個7歲囡仔，真正乖乖的，翻來共翻去，翻來共翻去，對。過一項伊閣講啊，過一張批來講，汝人真正𠢕。And 我這個我的王呢，真正愛𨑨迌這個音樂 swing 啊，囡仔𨑨迌 swing 來 swing 來 swing 去。特別我的王的音樂啊，伊的索啊是沙做的，沙做的索。And 這個沙的索啊，久了歹了，到人汝人按搭新的沙索來予我人。And 這個囡仔講，沙嘛哪會做索？所以按怎做好？叫一個人去共王講，王的王，你欲叫我做索，沙的索，你舊索是歹了啦，摕咧舊索來予我看，我才捌你才會做偌大偌細會合。睇你我做傷大條袂合，我做傷細條袂合，你摕咧舊的索我，王講我都無沙索啊，啊你無沙索，你欲叫我按怎做？哦，按呢王拍。所以這個飼一項項欲看這個囡仔按怎答應，and 這個第16項伊按怎講？這個人攏捌聽我一條經，我前較久捌蹛佇這邊講啊，我去印度啊，一個木間，一個木間，伊無講水泉啊，一個木間伊挖一個窟大大窟，啊伊講彼是頂來水池來，按呢逐逐人欲送會跳落去送，按呢彼是死窟的水啦按呢，按伊個伊是叫頂，了伊講這條批來講。王呢有一個頂，彼個頂呢有蓮花叢，and then 這個頂啊上久了，趁啊王欲換新的，and 這個頂不是王呢，是蹛佇巴位舉轉來的，這個窟嘛哪會舉轉啊？這烏的窟嘛哪會舉轉？伊講王舉轉來，蹛佇巴舉轉來，趁啊我人賣一個新的頂，一個水池闊闊的。閣欲有蓮花，啊，較尾汝人拍算，and then 愛蹛佇巴牽轉來，所以你若是烏窟佇巴，你嘛哪會牽轉來？所以佇這邊，這馬虎沙拉本教的人，你去𨑨迌水，𨑨迌到你規身軀塗滿，你目睭紅，像斟水斟規日，七八人去，七八人去了，交到王宮的時候。王的王，你舉啦索啦，舉啦鐵啦，舉啦啥物攏總了去揣王。王的王，我人做一個頂真正大，欲予王𨑨迌啦。特別了頂以前蹛佇巴位，我人拖來交甲你北較，你看著厝按呢一間，你頂走都對。了笑頂啊巴的物件，伊是按呢啊，伊就欲舊時你的不是蹛佇巴舉咱遮。你拖你會去了，兩個才會牽轉來。寫伊啥講啊？伊王叫伊做按呢，伊趁啊 put the blame on 王。伊講我無頂啊，嘛那我來頂會蹛佇巴舉轉來啊？你趁啊欲叫我拖來，趁啊你就欲這個，你頂會拖去，有禮拜你才會來。所以講這個人啊，太𠢕，伊有路個了。按呢咱怎做？到按呢了，王講啊，真正按呢這囡仔7歲呢，按呢𠢕啊，我就叫伊來啦。and 就這個四個無滿意，不無滿滿意，王講插著伊人啊！這物件你講袂使，袂使，袂使，我欲強強帶去帶這囡仔去，說王坐馬，兵馬，到了欲去帶這囡仔來了，欲來王宮。特別忽一日，恬無恬伊馬踏著一个窟了跤折，這跤折爾爾，王袂去，閣倒轉來。And then 這四个強人講，王，你是去帶你囡仔來唓？是，按怎你無共我講？共你講，你恬恬講毋免啦，免啦，免啦。我想欲去帶，就是啦，我就是強，我會知講有事，等下你跤這个馬跤折，啊，伊講伊著了。所以佇這邊按呢，尾來按怎就伊講，王講啊，因為這四个軍師講啊，你毋通去帶伊來，我人咱寫批叫伊來，and 伊寫批啊，O sage 強才，我欲去帶你，我的馬跤折跋倒，按達一隻好馬發予我，佮一隻較好的好馬，聽好這句話，按達一隻好馬，佮一隻較好的好馬，一隻好馬，佮一隻較好的好馬。And then 這張批，這兩兩條，這兩兩抓的呢，伊提著呢，伊知較好的，伊一隻好馬，伊知是絕對，較好的好馬，伊知伊是絕對，所以去共伊爹講，阿爸，王叫我佮你去，去王宮，咱伊閣共伊阿爸，阿爸，你毋捌去王宮。你欲去的時，你袂使空手去，and 你招這个北北間市場，按呢好額人真濟，啊共7000个好額人綴落去，and 咱逐逐人提 present 送送王，and 咱去了的時，才著王共你講話好好，咱王叫你坐，啊，欲你坐了的時，我才來，and 我才來，王若是叫我坐，我回頭去看你。你會，你就欲會記爬起來，啊，囝你來，and then 你予我坐咧位，會曉聽無？你來的時，囝囝後面來，後面來的時，然後王講啊，坐 wise man 坐，我看你，了你就起來，了我坐咧位，有了按呢發生。有了這个 problem 來，problem 是啥？這个事來，and 欲來大爆發了。所以去，伊阿爸伊阿爸去，佮這个1000个做生意的人，就去了到地時呢，按怎樣？王看著伊爸啊，坐坐來來坐，來坐伊送 present，王本啊，真正歡喜坐叫坐。and 咱講你囝呢？我的囝後面來。特別伊囝來的時啊，會記無？伊來出世的時，1000個，本是差不多前較久佇做好結緣，規陣本是大天頂落來，做伊跟隨人，攏總綴來1000個。𪜶蹛佇半路啊，逐逐人看，那這个啦，這个囡仔你看，馬虎殺啦，馬虎殺啦，逐逐人欲偷看，規个北間喊起來看，and 咱看著伊看著一隻 ass A S S，唐人話叫啥物驢啊，啥是無？ass，彼个馬啊，這个个馬啊叫驢是無？我想是 ass 驢啊，天的物件啦，馬咧馬人講是牽牽牽馬車的爾啦，伊袂你袂坐啦，你較較加種的。伊掠伊叫伊1000个朋友講掠這隻馬，縛伊喙莫予伊彈，剪佇一个地掠去，去到王宮。and 咱到甲入來王宮，王看著歡喜，哦，無沙忽的，馬虎殺啦來，今日若我趁看著你，坐坐坐，and 咱伊囝調佇看伊阿爸，咱阿爸講，啊，囝你來了啊，囝 sit down，and 咱阿爸去坐別个交椅，予伊囝坐，彼个交椅。啊，彼个四个軍師笑甲大大甲甲滾啊，大笑，and 咱王本加減煞笑，and 咱這个馬虎殺啦看，王的王，啥物事我就來了，你人叫我坐，我坐落去了，你的面無歡喜的面，and then 你看你四个軍師笑甲軟骨甲了去，啥物事來？伊講啊，我人笑頭頭聽著你按呢𠢕，我人真正歡喜。特別今日看著你啊，敢若敢若坐佇你阿爸的交椅啊，我人搖頭了。不好囝，嘛哪有阿爸就去了，予囝坐。這條啊，你若是欠人，那款的工課。啊，這個按怎講？王的王，你會記你批講，按搭一隻好馬予我，佮一隻較好的好馬。你聽那佇笑，是講啥物？你相信啊？我的阿爸，伊是較懸過我，伊定著較𠢕過我。這邊本是真正濟阿爸阿媽，按怎講啊？有時囝聽見了講阿媽阿爸，你毋做按呢啦。我食鹽較濟過你食米，你欲來教我咩？所以真正濟人講，較老才就較𠢕。啊，你看你的批是講啊，你按搭一隻好馬，佮一隻較好的好馬。特別你若是想提下來想講啊，聽做老人較較𠢕，囡仔人較無腦。佮你若是愛按呢啊，你今日叫我來王宮來帶做軍師，按呢你替我是阿爸啦，伊較𠢕呢？我買你阿爸，我袂你啊！就是我今日知，我阿爸是好馬，我是較好的好馬。And then 伊才開個伊個驢，咧 S，伊講啊，哈，王的這隻 S 驢幾鐳？王講啊，若是差不多會用的是八個鐳呢，一 rupees 八箍銀爾。王的這隻公的的 S，還是咱中人叫驢，八箍。若是伊有 cross 佮閣一隻小兜走的馬，像咱小兜走的馬，你趁著一隻囝對的阿嬤，騎這隻囝較值鐳，還是這個 S 較值鐳？啊，伊講到若是有影按呢，那這個囝較值鐳，像按呢，今日都是智慧來，這邊我較有智慧。所以王看伊阿舅按呢，徛這個今日我坐我的爸位，因為我欲予你知講，今日這個是較好的好馬，坐佇這邊。你若是想講阿爸是較好的好馬，你請我阿爸，我倒轉去我的所在，莫。所以佇這邊啊，伊看，哎喲，這個囡仔你看，按呢幾粒幾粒伊會會 find 啊。咱王講，我愛這個囡仔做我的囝。And then 伊阿爸講，這囡仔講話閣佇靈呆靈呆，嘛毋通予伊做，王攏毋通接受做囝，較慢才來，聽啦。特別王強強愛，所以王送伊阿爸，規个市場講伊人大，規个市場予伊阿爸，來講這個囝你予伊帶予我。所以佇這邊你看，這個馬虎沙達趁入了王宮，按入了王宮，真正這項你看伊一項一項伊做伊真正𠢕。And then 有朝一日趁帶著王宮了，王問講啊，你欲食佇王宮，還是你欲共外面家己食？啊，伊想講伊有一千個朋友，伊講我欲蹛外面，所以王拍算予伊一間大間厝，咱伊蹛佇彼大間厝，佮彼個一千個伊個朋友跟隨人，and 這邊伊蹛佇蹛佇彼個王宮。落來有一日，蹛佇這個王宮的邊仔有一個湖，蓮花湖。蹛佇蓮花湖的邊仔有一叢樹，and 這叢樹的頂面有一個烏鴉的樹，and 烏鴉毋知去佗落蜈一粒的寶石，蹛佇咧樹，and 這個寶石啊，才來咯，一頭過這寶石，了伊的寶石啊，會會影蹛佇這個水面，啊，咱真正濟人來講王呀，王的王，這个蓮華池啊有一个寶石，逐逐人看著，真正濟人看，了叫這個四个強人頭一个名洗那甲，了王講洗那甲，你帶攏去提這个寶石出來，按洗那甲看了，伊講行做沙子頭，直直挖，直直挖，頭頭予伊水焦，焦了挖挖無，了較頂慢咧久水就入來，哎，閣有。兩三斗伊做做袂趁，尾來伊叫馬虎沙達咯，馬虎沙達你去看這个寶石按怎物件，所以徛伊看，按呢看這日頭落來，按呢講啊，這个寶石毋是蹛佇水的內面，毋是蹛佇這蓮華湖的下底，蹛佇這个叢的位，按呢看咧叢講若這个鳥獸，帶去這鳥獸去提个寶石來，這邊啊，哇，wonderful，按水千人佇看，真正𠢕。咱有一日，今日啊，了有一日踮無踮啊，王行去花園，蹛佇花園的頂面，伊是叫一个鴨。了遐邊有一个痟人，痟人有幾若號，才有一號啊，是伊會痟啊，物攏捌看就有款的人啊，毋捌動役，按咱伊擔个物件，蝦米死骨頭伊本摕佇內面，伊直想講痟物件，一直抾抾擔物，按你去開个物件。攏總是會解火，熏雞鴨啦，蝦米肉，蝦米草啦，蝦米物件一收，這个就是一號款會痟，痟甲愛解火，特別伊無咧福氣通有這解火，所以這个一日，踮無踮一日王過時，咱伊看著王落來，伊跪拜咧王，按呢王問，佛教咱的這个馬虎薩達大邊仔，伊講，強人強人，按怎伊做按呢？伊講。王的王，伊禮貌共你，到伊若是禮貌共我，我應該笑伊，按呢痟的人閣會曉禮貌共我，愛予伊啥物？伊講你予伊啥物？伊見就按呢痟的人是見愛食肉，所以王予伊，逐逐日啥講五百錢的肉，叫人來講，逐逐日就欲揣這个肉。And then 有因這本有講一禮拜一日無刣豬無刣啥物，這有一日若咧人。伊提伊逐逐逐日來去領咧五百錢，特別無肉，啊無肉，伊這王的物件伊毋敢提，毋敢提按怎做？伊孤咧一个空，了伊縛一个一五百錢的達利，蹛佇咧痟人的頷毛棍。按過加無偌久，王行過時，這痟人看著王，伊無睬王。了王問這馬虎薩啊，啥物事？這個伊無啥無睬我，逐過伊來的時，伊睬我。咱都看馬虎薩在看呢，按呢爾爾，伊會知頭到尾了。伊講這話，這款的痟啊，伊是愛解火，按伊逐個吸的解火是無用的解火，他那伊穿著啥？彼个牌，伊講啥王的牌了。所以講啊，啥物事伊無行禮共你，伊的思想是啥物啊？這個盾啊，是佇佗落啊？行著有一日買無肉。按這个總鋪毋敢食頭，伊縛了予伊穿。按咱這个人到伊穿了有了這个物件，伊的思想變，伊的思想按怎講？你嘛是王，你嘛是穿金器，我嘛是有穿金器，啥物事我就禮貌共你。咱王叫佇欲查看，有影按呢樣無？按咱王叫咧總鋪，有影你按呢做無？你伊講是我做。按咱你看，哎呀，按呢幾粒。按呢款的痟的的思想，伊會想，這个囡仔按呢細漢本會知。按伊這邊啊，就是做到這邊，閣欲煞落，正未了啊！到這邊為止，咱後禮拜才煞落。按你叫是亂看，做紅者八字袂合，九字八字袂合，袂就是有的人是皇帝命，皇帝骨。有的人是乞食命，乞食骨。後禮拜伊直審這皇帝命乞食骨，乞食命皇帝骨的事，做紅者來，做到這邊咱為止，然後後個禮拜我閣煞落佇這邊，所以咱回向。伊當メညတိနံဟောတုสุขิตาหนตุญาตโยอิดังเมญาตินังโหตุสุขิตาหนตุญาตโย Idaṃ me ñātinam hotu. Sukhitā hontu ñātayo. Ettāvatā ca amhehi. Sambhataṃ puññasampadaṃ. Sabbe deva. Sabbe satta. Sabbe bhūta. Anumodantu. Sabba sampatti siddhiyā. Sādhu, sādhu, sādhu. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā. Sabba buddhānubhāvena sadā sotti bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā. Sabba dhammānubhāvena sadā sotti bhavantu te. Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā. Sabba saṅghānubhāvena sadā sotti bhavantu te. 願攏總平安。